মোর গুরুদেবই বাগা দিল। অপরূপ কাম আকহান করেসু, তা মি নামাতিয়া নার, মাতানিও লাজর কথা। মি গুরুদেবর ময়লার গাত সেংকরেসুগো হে মি। লোকমুখে হুনলুতা। মণিপুরে গিয়া অজালকেই লেট্রিন পরিষ্কার করে বিদ্যান আইসি বুলিয়া হুনুরি। মিও এহান করিং বুলিয়া মোর অজার পিসাত সরাহার পারগো। আগেতে এবাকার তা নাগই নাই। রাতগো করিয়া বাহা দুগো তিনগো দি অতার গজে বইয়া করলাং তা নাই। তে বরনহান বলেতে পোকে সবকো বুঝতারা। বাহা গিদে ইতা কাইতারা। লেপুইলু, লেপুইয়া রাতি 12টার পরে জোনাকহান হবাসে দোকানেত্ত সাবন 4 আনার সাবন চিলা আহান আনিয়া থুইয়া কদাল সৎ জোগাড় করিয়া রাতি 12টার পরে উঠিয়া ময়লাতা হাবি খুলিয়া সরাহানদে বেলিয়া সরাত্ত পানি সিয়া গাত পরিষ্কার করা আসিয়া নোয়া বাহা তিনগো পারিয়া রাতিহান ফুইলগা এ মেহনত এহান করতে। আইয়া